แต่อาตมาเห็นว่าทางได้บุญมันมีหลายกว่านั้น ส่ำเฮาให้ทาน รักษาศีลนี่บุญมันก็หลายแล้ว แต่ว่าเฮ็ดจั่งใดบุญมันสิหลายขึ้นกว่าเก่า คันสมมุติว่าให้ญาติโยมรวยเนี่ย มีผู้ละล้าน แต่ว่าคันเฮ็ดดีๆ สิได้ตื่มอีกอยู่ผู้ละล้าน 4 ล้าน 5 2 ล้าน เอาบ่ นะมัตถุ รัตนัตตยัสสะ ขอถวายความนอบน้อมแด่คุณพระรัตนตรัย ขอความเจริญงอกงามในศีลในธรรม จงมีแด่ญาติโยมท่านสาธุชนผู้สนใจใฝ่ศีลใฝ่ธรรม ผู้แสวงหาคุณงามความดี ผู้ใฝ่บุญใฝ่กุศลทั้งหลาย ที่มาร่วมฟังธรรมในค่ำคืนวันนี้ โดยทั่วกันทุกท่านทุกคน ณ โอกาสนี้ ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรมอันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา สัมมาสัมพุทธเจ้ามาปรารภสู่ญาติโยมทั้งหลายฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้น ในดวงจิตดวงใจของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา ก็ขอเจริญพรญาติโยมผู้ที่ประนมมืออยู่ได้วางมือลงเนาะ บ่ต้องประนมมือ วางมือลง นั่งให้มันสำบายสำบาย นั่งพับเพียบก็ได้ นั่งขัดสมาธิก็ได้ นั่งเทิงเก้าอี้ก็บ่เป็นหยัง ที่สำคัญบัดนี้ ลองยืดกายขึ้นตรงๆ เบิ่ง ยืดกายขึ้นตรงๆ หลับตาลงเบาๆ บ่จำเป็นก็สิบ่เว้าบ่ปาก หลับตา หายใจเข้าลึกๆ นั่งให้สำบายเด้ สินั่งขัดสมาธิก็ได้ นั่งขัดสมาธิก็ได้ หายใจเข้าลึกๆ หายใจออกยาวๆ มันเป็นบุญใหญ่เด้เนี่ย บ่ให้เฮาเฮ็ดซื่อๆ เฮาเฮ็ดบุญ โยมพ่อใหญ่ที่เลิศล้ำ พาพี่พาน้อง พาลูกพาหลาน สร้างกองบุญขึ้นมา ก็หวังอยากให้มันได้บุญ ให้มันเกิดบุญเป็นบุญ ก็จั่งสิได้บุญใส่จิตใส่ใจเจ้าของ คันบ่สงบมันบ่เป็นบุญ เฮาเคยได้ยินอยู่บ่ เพิ่นว่า สงบเป็นบุญ วุ่นวายเป็นบาป บาปคือความวุ่นวาย คือความสับสน คือความทุกข์ ความร้อน คันคนร้อนฮน ร้อนฮนนี่มันก็ลุกลี้ลุกลน บ่นิ่งบ่สงบ ภายนอกก็วุ่นวาย ภายในก็วุ่นวาย ยิ่งภายในใจเฮามันวุ่นวาย มันสับสน โยมเคยเป็นบ่ เวลาที่เฮามีเรื่องคุ้น ย้อนลูกย้อนหลาน ย้อนการย้อนงาน มีปัญหาในครอบครัวนี่ จิตใจมันวุ่นวาย มันคือหม้อฟด หม้อต้มฮ้อนๆ มันเดือด มันฟดวุ่นวายอยู่จั่งซั้น แต่ว่าถ้ามันสงบมันนิ่ง คือกับน้ำในแอ่งนี่ โยมคิดเบิ่งว่าน้ำอยู่ในแอ่ง อยู่ในโอ่งที่เฮาขังไว้ มันนิ่ง คันจิตใจเฮาคือกัน คันจิตใจมันนิ่ง จิตใจมันสงบ มันก็สำบายดี แต่ถ้ามันบ่ทันสงบเฮ็ดจั่งใด สั่งมันบ่ได้เด้ มึงเซาวุ่นวายเดี๋ยวนี้ เซาเครียด เซาขม เซาโกรธ เซาโลภเดี๋ยวนี้ สั่งบ่ได้ดอก แต่ว่าฝึก ใช้วิธีฝึก คือจั่งซี้ หายใจเข้าลึกๆ หายใจออกยาวๆ บุญไผบุญมันเด้ เฮาตั้งใจโยมพ่อใหญ่ทีพาพี่พาน้องลูกหลานนี่ หวังสิเฮ็ดบุญกุศลส่งไปถึงโยมแม่ใหญ่ไอ นายสุกร นายบุญเสริม เด็กชายสุเทพ ดอกจันทร์ พ่อใหญ่ลี่ แม่ใหญ่จูม เลิศล้ำ อันนี้คือเฮาตั้งใจได้สร้างกองบุญกองกุศล สร้างบ้านใหม่เฮือนใหม่ขึ้นมา ที่จริงกับบุญขึ้นบ้านใหม่ ฉลองบ้านใหม่ แต่ว่าคิดฮอดผู้ที่จากไป ก็อยากให้ผู้ที่จากไปได้บุญได้กุศลนำ ก็จั่งมีการเจริญพระพุทธมนต์ มีการฟังเทศน์ฟังธรรม แต่อาตมาเห็นว่าทางได้บุญมันมีหลายกว่านั้น ส่ำเฮาให้ทาน รักษาศีลนี่บุญมันก็หลายแล้ว แต่ว่าเฮ็ดจั่งใดบุญมันสิหลายขึ้นกว่าเก่า คันสมมุติว่าให้ญาติโยมรวยนี่ มีผู้ละล้าน แต่ว่าคันเฮ็ดดีๆ สิได้ตื่มอีกอยู่ผู้ละล้าน 4 ล้าน 5 2 ล้าน เอาบ่ ทุกคนก็ต้องเอา เฮ็ดบุญคือกัน ในเมื่อเฮาให้ทาน เฮารักษาศีล เฮ็ดตามธรรมเนียมประเพณีบ้านเฮานี่ มันก็เป็นบุญอยู่แล้ว แต่เฮ็ดจั่งใดบุญมันสิหลายกว่าเก่า บุญมันสิละเอียด บุญละเอียด บุญประณีต บุญมีคุณภาพ บุญแข็งแรง อยากได้บ่บัดนี้ จั่งซั้นการเจริญสมาธิ การตั้งอกตั้งใจฟังเทศน์ฟังธรรมนี่ มันสิเกิดบุญที่มีคุณภาพ บุญละเอียด บุญประณีต บุญแข็งแรง เมื่อมันเป็นบุญละเอียดประณีตแข็งแรง มันจะกลายเป็นกุศลไปพร้อม บุญจั่งหนึ่ง กุศลจั่งหนึ่งนะ บุญเป็นสื่อของความสุข บุญนำมาซึ่งความสำเร็จ บุญเป็นเครื่องชำระบาป บุญเป็นที่เพิ่ง แต่ว่ากุศลส่งไปไกลกว่านั้น กุศลนี่บ่ติด บ่ขัด บ่ข้อง บ่คา ตัดสิ่งที่ยุ่งยาก สิ่งที่ลำบากลำบนออก สิ่งที่ผูกมัดรัดดึงเฮาผูกไว้ มัดเฮาไว้ ผูกเฮาไว้นี่ มันสิขาดสะบั้นออกเมื่อเฮามีกุศล จั่งซั้นอาตมาต้องการให้งานที่โยมพ่อใหญ่ที เลิศล้ำ พาพี่พาน้องเฮ็ดบุญเฮ็ดกุศลนี่ อยากให้มันได้เทิงบุญได้เทิงกุศล บุญนี่มันต้องเกิดกับเฮาก่อน เกิดกับดวงจิตดวงใจแล้วจั่งสิอุทิศไปถึงญาติผู้ล่วงลับได้ คันมันบ่เกิดเป็นบุญ กิริยาอาการมันบ่เป็นบุญพอ มันก็มีแต่ซื่อบุญเด้ ซื่อบุญแต่บุญบ่เกิด ก็ส่ำกับซื่อเฮานี่ล่ะ ซื่อเงิน ผู้บางคนซื่อเงินแต่เงินบ่หลาย ผู้บางคนซื่อทองบ่เคยมีทองนำเขาจักเทื่อ ผู้บางคนซื่อเพชรบ่เคยเห็นซ้ำ เพชรจักมันเป็นแนวใด ซื่อพลอยก็บ่เห็น ซื่อทับทิมก็บ่เคยเห็นทับทิม ซื่อบุญยังก็บ่ยัง ซื่อเหลือตายซ้ำ มีอยู่บ่ บุญเหลือ บุญยืน บุญยืนก็ตาย บุญยังก็ตาย นั่นมันซื่อเด้ เฮ็ดกองบุญมื้อนี้คือกัน คันสิเอิ้นว่าแต่เฮ็ดบุญ เฮ็ดบุญ แต่คันเฮาบ่เข้าใจบุญ บุญก็บ่เจริญ บ่งอกงาม บุญบ่แข็งแรง จั่งซั้นเฮ็ดจั่งใดการทำความเข้าใจในหลักธรรมคำสอนของพระพุทธเจ้านี่ ที่จริงก็มันก็บ่ยาก แต่เป็นหยังเฮาจั่งบ่เข้าใจอะโยม เป็นหยังจั่งบ่เข้าใจ เฮียนมาก็ตาม บวชมาก็ตามเด้ พ่อใหญ่ทิด พ่อใหญ่จานนี่ถามเบิ่งโลด จอด เรื่องดีเรื่องงามนี่ใจเฮามันบ่เกาะบ่เกี่ยว มันบ่ยึด แต่คันเรื่องบาปเรื่องกรรมนี่บ่มีโรงเรียนสอนเด้ โรงเรียนสอนกินเหล้ามีอยู่บ่ โรงเรียนสอนสูบม้ามีบ่ โรงเรียนสอนเล่นไพ่เล่นไฮโลมีบ่ บ่มี นอกบ่มีสอนแล้ว นอกจากบ่มีสอนยังมีฮ้าย มีด่า มีเฆี่ยน มีตี อย่าไปเกี่ยว อย่าไปข้อง อย่าไปใกล้ แต่เป็นหยังมันจั่งบ่เว้นบ่ละ ลูกเต้าเหล่าหลานเด็กเล็กเด็กน้อย ก็ยังไปยุ่งไปเกี่ยวอยู่กับสิ่งเหล่านั้นอยู่ จนใหญ่ก้าหน้าบานพ่อคนแม่คน ก็ยังต้องเมาหัวลาน้ำ กินเหล้าเมาตาย กินเหล้าเมาแล้วไปเกิดอุบัติเหตุตาย กินเหล้าแล้วเกิดการทะเลาะวิวาท กินเหล้าแล้วทุกข์ยากจน เฮือนซานบ่เป็นเฮือนเป็นซาน แต่งการแต่งงานมีครอบมีครัวแล้ว 10 ปี 20 ปีละ เฮือนก็ยังเต็งเคงอยู่คือเก่า ก็เห็นอยู่ว่ามันทุกข์มันยาก แต่ก็บ่ละบ่เซา นี่เมืองสุรินทร์ เมืองสุรินทร์ต้องกินสุรา เพิ่นว่า บ่กินผู้ใดสิจับเดี๋ยวนี้ ฮะ มาสุรินทร์ต้องกินสุรา อาตมาบ่กินมื้อนี้ คนสุรินทร์ไม่กินสุรา เขาเรียกว่าหมาสุรินทร์ เพิ่นว่า บ้า บ่มีผู้ใดว่าดอก ซุมกินเว้าซื่อๆ คันกินสุราเป็นเทวดาสุรินทร์ บ่แม่นสุรินทร์ล่ะ ศรีสะเกษก็คือกัน หว่าง 2-3 ปีนี่ศรีสะเกษได้แชมป์พุ้น สุรินทร์แพ้พุ้น กินแล้วได้หยังบัดนี้ อ้วนย้อนบ่ ฉลาดกว่าเก่าบ่ รวยกว่าเก่าบ่ นอกจากเหล้าแล้ว มาฮอดยาบ้า มาฮอดเฮโรอีน ก็จากสิ่งมึนเมาแนวนี้ พ่อแม่ห้ามตั้งแต่เป็นเด็กน้อย เข้าโรงเรียนครูก็ฮ้ายก็ตี แต่ว่าเป็นหยังมันบ่เลิก มันเป็นหยังจั่งบ่เห็นโทษเห็นภัย นั่นเพราะว่าจิตใจคนมันไหลลงในทางต่ำโยม อันความชั่วความเลวนี่บ่มีโรงเรียนสอนจั่งว่า สอนฮ้าย สอนด่า สอนลัก สอนจี้ สอนปล้น สอนดื่ม สอนกิน บ่มี แต่บัดเรื่องศีลเรื่องธรรมนี่ เรื่องคุณงามความดี พ่อแม่สอนแต่น้อย เข้าโรงเรียนครูก็สอน บวชไปอยู่วัดอยู่วา หลวงพ่อเจ้าอาวาส ครูบาอาจารย์เพิ่นก็สอน เป็นงานบุญงานศีลงานทานจั่งซี้ เฮาก็ฟังเทศน์ฟังธรรมกันอยู่ประจำ แต่บ่จื่อ เป็นตาซังบ่คนนี่ เฮ้ยโยม เป็นตาซังคัก แนวดีแนวงามบอกแล้วสอนแล้ว บ่ได้ บ่จื่อ บ่จำ แต่แนวบ่ดีบ่งามนี่ แฮ่งห้ามซ้ำยุ ที่จริงก็เห็นโทษมันอยู่อย่างว่ามา การกินการเล่นการเที่ยว ตั้งแต่ซุมเล่นการพนันนี่ หมดไฮ่หมดนาไปเท่าใด อย่างบั้งฟืงบั้งไฟจั่งซี้ เขาบ่ให้จูดก็ไปจ่มเขาด่าเขา บัดเจ้าของได้จูดก็งัวหมด นาหมด เฮือนหมด ผัวเมียแยกไปคนละทาง บ่เห็นโทษมันเด้นี่ บ่เห็นโทษเห็นภัยมันเลย คันผู้ใดห้ามซังมันซ้ำ เว้าพื้นมันจ้อย เงินกูตั๋ว เพิ่นว่า เป็นตาหลูโตนบ่ เป็นตาหลูโตนบ่ นี่คือสิ่งดีสิ่งงามนี่ เฮาบ่ก้าวหน้า แต่ว่ามื้อนี้อาตมาสิให้โยมก้าวหน้าให้ได้เด้ เอ้า บ่สนใจหยังดอก หายใจเข้าเลิกๆ อีกเทื่อนึง หายใจเข้ายาวๆ ออกยาวๆ ให้มันสมกับความตั้งใจของโยมพ่อใหญ่ทีเด้อ ตั้งใจสิเฮ็ดบุญฉลองเฮือนใหม่ ที่จริงน่ะมันเป็นบุญแล้วตอนนี้เด้ ตอนนี้อากัปกิริยาที่เป็นบุญเกิดแล้ว ทาน บ่เว้าหลายเด้ แต่มาเจ็บคอจักหน่อยหนึ่ง งานมันก็หลายๆ อยู่ ทางที่สิเกิดบุญนี่ เฮาเฮ็ดตั้งแต่เช้ามาจนฮอดเวลานี้ ไหว้พระ นี่ตั้งแต่เก็บดอกไม้มาบูชาพระ ก่อนครูบาอาจารย์เพิ่นสิเจริญพระพุทธมนต์ นำขันดอกไม้มา วางลงแล้วก็กราบพระสามเทื่อ คันเฮาเฮ็ดด้วยความเข้าใจ ด้วยความศรัทธาในพระพุทธเจ้า พระธรรม พระสงฆ์ บ่ยาก แค่นี้ละ ดอกไม้บ่มีดอกจ้อย มีแต่ใบมันเนี่ย นี่คือจั่งซี้ คันเฮ็ดด้วยใจศรัทธาเด้ บุญอยู่ที่ใจโยม บุญก็อยู่ที่ใจ บาปก็อยู่ที่ใจ ชั่วก็อยู่ที่ใจ ดีก็อยู่ที่ใจ สงบก็อยู่ที่ใจ วุ่นวายก็อยู่ที่ใจ นรกก็อยู่ในใจ สวรรค์ก็อยู่ในใจ คันเฮาเฮ็ดเป็นเฮ็ดแม่นนี่ บ่ต้องเสียเงินจักบาท ได้บุญกว่าคนทานเป็นล้านอีกบางเทื่อ ส่ำเฮาเก็บดอกไม้มาบูชาพระ เก็บมาโดยความตั้งอกตั้งใจ โดยความศรัทธา ว่าสิได้บูชาพระ ฮอดเวล่ำเวลา อย่างคือหว่างหนึ่งหั่น วางดอกไม้ไว้ กราบงามๆ โดยความอ่อนน้อมอ่อนโยน กราบพระพุทธเจ้าเด้ กราบพระธรรมคำสั่งสอนเด้ กราบพระสงฆ์ผู้ปฏิบัติดี ผู้สืบพระศาสนาเด้ สืบทอดคำสอนพระพุทธเจ้ามาฮอดจนมื้อนี้ กราบลงไปงามๆ โดยความอ่อนน้อมอ่อนโยน เอาหัวใจกราบ อย่าเอามือกราบ เอาหัวใจกราบ เอาความเคารพ เอาความศรัทธา กราบลงไปงามๆ บุญมหาศาลได้งอกงามขึ้นมาหั่น กราบดอกไม้ กราบสามเทื่อแล้วยกขันดอกไม้ขึ้น อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ สมมุติว่า พุทธัง ธัมมัง สังฆัง ว่าจบแล้วปั๊บ ยกดอกไม้ประเคนครูบาอาจารย์ หื้อวางลงหน้าโต๊ะหมู่บูชา โดยความอ่อนน้อมอ่อนโยน บุญมหาศาลเกิดหั่นนะ คันเฮ็ดบ่ฮู้ทีบ ประเพณีเฮ็ดมาก็เฮ็ดมา เก็บก็เก็บมาจั่งซั้นละ กราบก็กราบปั๊บปั๊บ ลางเทื่อก็เทิงเว้ากันเทิงกราบ บ่ได้สนใจดอก ก็มือเหยียดลงตีขี้ดินตุ๊บตุ๊บตุ๊บ เพิ่นว่าเพิ่นกราบ อิมินา สักกาเรนะ แงกหน้าแงกหลังโสกันพร้อม ผู้เว้าก็เว้าไป ผู้โสก็โสไป บ่ได้ตั้งอกตั้งใจ วางไว้ปุ๊บ บ่ได้บุญพอโตไป แต่เฮ็ดแบบบางก่อนเนี่ย ได้เป็นร้อยเป็นพัน แต่เฮ็ดด้วยความกระด้างด้าง ใจกระด้าง บ่อ่อนบ่น้อมนำ เว้าแต่ปาก ใจบ่อ่อนตาม บ่ได้พอโต เห็นบ่ แต่คันเฮ็ดเป็น หลังจากนั้นก็ไหว้พระ วางขันดอกไม้แล้ว บูชาดอกไม้แล้ว อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ นะ อะระหังสัมมาสัมพุทโธภะคะวา แปลว่า พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ตรัสรู้ชอบได้โดยพระองค์เอง พระอรหันต์คือไผ เป็นแนวใด พระอรหันต์คือผู้ที่จิตใจสะอาดจากความทุกข์ บ่มีบาป บ่มีโทษ บ่มีเวร บ่มีภัย อันเฮานี่ซังคนแม่นบ่ เฮาซังคนเป็นแม่นบ่ โลภอยากได้ของคนแม่นบ่ อิจฉาคนแม่นบ่ เว้าพื้นคนแม่นบ่ ฆ่าสัตว์ตัดชีวิตแม่นบ่ ลักทรัพย์สมบัติผู้อื่น โกงเอาของคนอื่น ยักยอกหลอกลวง พอลักก็ลัก พอยักยอกก็ยักยอกเอา พอตั๋วก็ตั๋ว เห็นบ่ล่ะ เข้าของเงินทองลงไฮ่ลงนาลงท่งลงท่า บักอึ บักแตง บักถั่ว บักข่าง เอาหมด ว่าแต่พอได้ ลูกไผ ผัวไผ เมียไผ อย่างน้อยๆ ได้ต้อยน้อยต้อยใหญ่ก็เอา คำปากคำเว้า คันบ่ได้ตั๋วก็ได้เว้าพื้น มันก็ยังดี ได้ใส่ร้ายเขาก็ยังดี บ่เห็นนำเขาดอก เว้าพื้นได้หมดมื้อ จักไผดีไผชั่ว ได้ยินแต่เขาว่า กูก็เว้าได้คือกันบัดนี้ พระพุทธเจ้าบ่เว้าแนวนั้น เหล้ายา สิ่งเสพติด สิ่งมึนเมา แม้แต่คิดเพิ่นก็บ่คิดฮอด สะอาดบ่บัดนี้ พระอรหันต์นี่ หมดจากกิเลส ความโลภ ความโกรธ ความหลง ความอิจฉาริษยา บ่มีเลย สะอาดบริสุทธิ์ งดงาม พระอรหันต์เด้ สาวกพระพุทธเจ้าเด้ แต่ถ้าเป็นพระพุทธเจ้า เป็นครูของเทวดาและมนุษย์ทั้งหลาย เป็นครู เป็นศาสดาของเทวดาและมนุษย์ เป็นอาจารย์ใหญ่ของพระอรหันต์อีก เพราะเพิ่นตรัสรู้เอง บ่ได้ฟังจากไผ บ่ได้ปฏิบัติตามไผ คันเฮาเข้าใจเพียงแค่ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ ส่ำนี่โยม ส่ำสิไปสวรรค์บ่ คันส่ำเฮาสิอยากไปสวรรค์ มีพุทธานุสติในหัวใจ เท่านี้พอเลยโยม บ่เสียเงินพอสตางค์ เอ้า อย่าว่าแต่สลึงเลย บ่เสียเงินพอสตางค์ คันมีพุทธานุสติในหัวใจเนี่ย มีพระพุทธเจ้าไว้ในใจ งดงามอีหลีอีหลอ แต่เฮาบ่พอส่ำนั้นเด้ ยังว่าตาม เพราะประเพณีพาว่า สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นคำสั่งสอนของพระผู้มีพระภาคเจ้า พระธรรมคือคำสั่งสอนของพระพุทธเจ้า เฮาบูชาพระธรรม ธัมมัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาท คือกราบพระธรรมคำสั่งสอนของพระพุทธองค์ เห็นคุณเห็นค่า พระธรรมคำสอนของพระพุทธเจ้านำพาเหล่าสัตว์ทั้งหลายให้พ้นไปจากทุกข์ เฮ็ดให้คนมืด คนบอด เป็นผู้มีหูดีตาดี ตามืดตาบอดกลายเป็นตาสว่าง คนสกปรกกลายเป็นคนสะอาด คนหลงทิศหลงทางกลายเป็นย่างถูกทาง คนที่มีการเวียนเกิดเวียนตาย มีแก่มีเจ็บ หมดโทษทุกข์ บ่มีเกิด มีแก่ มีเจ็บ มีตายอีกแล้ว อันนั้นคือคุณค่าของพระธรรม อานุภาพของพระธรรมคำสั่งสอน เฮากราบลงไปแบบฮู้คุณฮู้ค่าพระธรรมคำสั่งสอนของพระพุทธองค์ บุญมหาศาล อันนี้ก็ปิดประตูอบายได้ บ่ตกนรก บ่เป็นเปรต บ่เป็นอสุรกาย บ่เป็นสัตว์เดรัจฉานเลย คันผู้ใดมีพระพุทธเจ้าในใจ มีพระธรรมในใจแบบเข้าใจเด้ เฮายังว่าอีกเด้ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าเป็นผู้ปฏิบัติดีแล้ว พระสงฆ์สาวกของพระพุทธเจ้าอีหลีนั่น เพิ่นสิปฏิบัติดี ดีแนวใด ดีคือเฮ็ดตามคำสอนพระพุทธเจ้า บ่ประพฤตินอกลู่นอกทาง นอกจากปฏิบัติดีแล้ว ปฏิบัติซื่อตรง ปฏิบัติซื่อตรง โยมเห็นซื่อบ่ เห็นมันตรงบ่ ตรงกับคดบ่คือกัน ตรงกับงอบ่คือกัน คำสอนพระพุทธเจ้า พระสงฆ์สาวกของเพิ่นนี่ ปฏิบัติซื่อตรงต่อศีลต่อธรรม ปฏิบัติซื่อตรงต่อศีลต่อธรรม แต่คันถ้าคนอื่นๆ บ่แม่นสาวกพระพุทธเจ้านี่ ปฏิบัติคดคดงองอ สิ่งที่พระพุทธเจ้าบ่สอนก็เอามาเว้า เพิ่นบ่พาเฮ็ดก็เฮ็ด ตั๋วญาติตั๋วโยมให้หลงทิศหลงทาง โยมแล่นนำผู้เพิ่นเฮ็ดนอกลู่นอกทาง คดๆ งองอๆ นี่บ่น้อยเด้ เสริมดวงต่อชะตา เปลี่ยนชื่อเปลี่ยนนามสกุล มันดีบ่ได้ดอก คนสิดีสิชั่วอยู่ที่การกระทำ บ่แม่นอยู่ที่ชื่อ บ่แม่นอยู่ที่ตัวอักษร บ่มีฤกษ์ผาหน้าที่ พระพุทธเจ้านี่ จักหน่อยมื้อเช้าเฮารดน้ำพุทธมนต์ สุนักขัตตัง สุมังคลัง เฮ็ดดียามมื้อเช้า เช้านั่นก็เป็นเช้าดี เฮ็ดดีตอนสาย สายนั่นก็สายดี เฮ็ดตอนเที่ยง เที่ยงนั่นก็เที่ยงดี ตอนบ่าย บ่ายนั่นก็บ่ายดี ค่ำ เฮ็ดดีตอนค่ำ ค่ำนั่นก็ค่ำดี เฮ็ดตอนเดิก เดิกนั่นก็เป็นเดิกที่ดี คิดดี เว้าดี ทำดียามใด เวลานั้นเป็นเวลาดีหมด เฮาสิคิดว่าฤกษ์ดีเฮาบ่ วันที่ 9 เดือน 9 ขึ้น 9 ค่ำ 9 นาฬิกา 9 นาที 9 วินาที ว่าฤกษ์งามดีเฮาบ่ คนตายมีบ่ตอนนั้น ตอนเฮากำลังฤกษ์ดี กำลังผูกคอต่อแขนเจ้าบ่าวเจ้าสาว คือกำลังยกเสาเอกเสาโทฤกษ์ดีแล้วนี่ มันมีคนตายบ่ มีอุบัติเหตุบ่ มีคนเสพยาบ้าบ่ มีคนฆ่ากันบ่ มีคนเถียงพ่อเถียงแม่บ่ เวลานั้น เกี่ยวกับเวลาบ่ บัดนี้ บัดสิเฮ็ดดีเป็นจั่งหาฤกษ์หายามนี่ บ้านสังแก่เฮ็ดบ่นี่ บัดสิยกเฮือนยกซาน สิขึ้นบ้านใหม่ สิเอาลูกใภ้ลูกเขย หาฤกษ์หายามบัดเฮ็ดดี บัดสิลักของคนคือบ่ไปหาฤกษ์ ฮะ เป็นบ้าบ่บัดนี้ บัดสิไปลักของคน ไปตีคน ไปจอบเมียผู้อื่น ผัวผู้อื่น เพิ่นตั้งนะโมบ่ ไปหาพ่อพราหมณ์บ่ ไปหาฤกษ์ผาหน้าที่บ่ บ่มี ซุมไปค้ายาบ้า มันก็บ่ได้ไปเบิ่งฤกษ์เบิ่งยามเด้ เฮ็ดดียามใดมันพร้อม เฮ็ดโลด พระสงฆ์สาวกของพระพุทธเจ้า เพิ่นสิพาโยมไปซื่อๆ แต่คันไปหามื้อนั้นมื้อนั้น ฤกษ์มื้อนั้นมื้อนี้ อันนั้นบ่แม่นล่ะ แต่ก็ให้โยมสำบายใจ เฮ็ดไปพอประมาณก็บ่เป็นหยัง แต่อย่าตั้งหลักเฮ็ดจริงจัง คันเฮาไหว้พระสงฆ์สาวกของพระพุทธเจ้า เพิ่นปฏิบัติดี ปฏิบัติซื่อตรง ปฏิบัติเพื่อออกจากทุกข์จากโทษ ปฏิบัติสมควรแก่การต้อนรับกราบไหว้ ให้มันดีมันงาม ให้โยมคิดฮอดพระแล้วอ่อนซ้อนโลด คันเว้าพื้นไปวัดไปวา ให้จิตใจมันอ่อนนุ่มอ่อนโยน ยิ้มแย้มแจ่มใส คือจั่งเป็นจะได้บุญจั่งซั้น นี่เว้าถึงการไหว้พระเด้นี่ เว้าถึงการเฮ็ดบุญ บ่ทันเว้าไปไสเด้นี่ แค่เฮาเอาขันดอกไม้มาวาง อิมินา สักกาเรนะ พุทธัง ธัมมัง สังฆัง อภิปูชยามะ อะระหัง สัมมา สวากขาโต สุปฏิปันโน คันเข้าใจส่ำนี้บุญโยมบักหลายแล้ว พอแล้วเด้ ส่ำนี้ก็พอแล้วเด้ เทศน์ส่ำนี้ก็พอแล้วเด้ คันเฮาเข้าใจส่ำนี้บุญบักหลาย โยมพ่อใหญ่ทีพาลูกพาหลานพาพี่พาน้องเฮ็ดบุญนี่ เพียงพอ อาตมาจั่งว่าให้นั่งสมาธิ เงียบๆ สงบ ฟังความเข้าใจ คันเฮาฟังเข้าใจปุ๊บ ฟังเข้าใจเฮ็ดถูกเนี่ย มันสิเลยจากบุญไปสู่กุศล เห็นบ่ พอเฮาเงียบ ทุกอย่างดีหมด ปราชญ์บัณฑิตเพิ่นว่าสงบเป็นบุญ วุ่นวายเป็นบาป เฮือนเฮาคือกัน คันผู้นั้นเถียงพ่อเว้าแล้ว โลกก็บ่แล้ว ลูกก็เถียง แม่ก็เว้า ลูกใภ้ลูกเขยสนั่นขึ้นปานหมากัดกันเนี่ย วุ่นวายแท้เฮือนนั้น บ่มีความสุขดอก ทุกข์ เป็นบาป แต่คันว่าผู้นี้เว้าแล้วก็แล้ว เงียบสงบ เป็นบุญ ภายนอกเด้ ถ้าภายในจิตใจสงบนำอีก บ่คิดบ่กังวล บุญก็แฮ่งแต่หลาย จั่งว่าเฮาฟังเทศน์ฟังธรรมให้เงียบๆ บ่แม่นอาตมามาเว้าให้จั่งฟัง ขู่เอาจั่งซี้ จ่มเอาจั่งซี้จั่งฟังก็บ่แม่น อาตมาบ่ย้านโยมซังดอก ซังแฮ่งแต่ดี มันสิบ่ได้ยากนำหมู่เจ้า แต่อาตมาเอาอีหลี คันพอบอกได้นี่บอก เพราะว่าหวังดีต่อกัน พระพุทธเจ้าเพิ่นว่า บ่มีผู้ใดบ่เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นญาติร่วมสายโลหิตกัน บ่แม่นแต่คนเด้ หมูหมากาไก่ ฮอดมด ฮอดปวก ฮอดหนอน ฮอดขี้ไก่เดือน ชีวิตเหล่านั้นเขาก็เคยเป็นคน เคยเกิดเป็นคน เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นญาติร่วมสายโลหิตเฮามา แต่ย้อนบาปเขา ย้อนบุญเฮา พี่น้องเฮาบางคนบุญหลายกว่าเฮาไปเกิดเป็นเทวดาเป็นพรหมพุ้น ผู้บุญบ่ถึงจั่งเป็นสัตว์นรกแน่ เปรตแน่ อสุรกายแน่ สัตว์เดรัจฉานแน่ บัดนี้เฮาเกิดมาเป็นคนเนี่ย เป็นมนุษย์ ได้พ้อพุทธศาสนา ได้มีโอกาสได้เว้าได้จา ได้ทำความเข้าใจกัน ก็ต้องเว้า บ่ต้องไปย้านเคียด บ่ต้องไปย้านซัง เพราะเฮาเว้าด้วยความหวังดี ปรารถนาดี คันบ่ฮักกัน บ่ปรารถนาดีต่อกัน สิเว้าเฮ็ดหยัง เทศน์จั่งใดก็เทศน์ตั๋ว เว้าเข้าป่าเข้าดง มันก็ได้คือเก่าตั๋ว กัณฑ์เทศน์ โยมใส่ไว้แล้วแหม เว้าดีก็ท่อเก่า เว้าฮ้ายก็ท่อเก่าตั๋ว เว้าน้อยก็ท่อเก่า เว้าหลายก็ท่อเก่าตั๋ว แต่ว่าการทำความเข้าใจกับคน ให้คนเป็นคน ให้คนเป็นมนุษย์เนี่ย มันยากจักหน่อย ยากจักหน่อย อาจสิขัดใจแหน่ บ่ถูกใจแหน่ ผู้บางคนบ่ฟัง แต่ว่าก็ต้องทำ ต้องเฮ็ดหน้าที่นี้ จั่งซั้น กิจกรรมที่เฮาเฮ็ดตั้งแต่กล่าวมาทางเกิดบุญ ตั้งแต่ดอกไม้ บูชาดอกไม้ ไหว้พระ บุญเกิด ทานบัดนี้ ตั้งแต่เฮาต้อนรับพี่น้องไปออก พอออกมาเพาะมาโม้นำกัน ผู้ละ 5 ผู้ละ 10 ผู้ละ 100 ละ 1,000 อิหยังก็แล้วแต่ ทางเจ้าภาพก็เฮ็ดกับข้าวกับน้ำต้อนรับ กินข้าวกินน้ำกันตั้งแต่เช้า ตั้งแต่เที่ยง ตั้งแต่ค่ำมาเนี่ย ฟังเทศน์จบเนี่ยก็สิหากับข้าวสู่กันกินอีก อันนี้เป็นทาน ครูบาอาจารย์วัดบ้านเฮาเพิ่นมาเจริญพุทธมนต์เย็น ก่อนเพิ่นจะกลับ เฮาก็ถวายปัจจัย เพิ่นให้ศีลให้พร เพิ่นกลับไป บุญก็เกิดแล้วจากการให้ทานน่ะ บุญจากการให้ทานมี บุญจากการเป็นผู้มีศีล แม่ใหญ่ผู้มาทีหลังพาหลานน้อยมาก็ได้ศีลท่อหมู่ มีความสำรวมระวังเด้ ศีลบ่แม่นปาณา อทินนา กาเม มุสา สุรา ที่เฮาว่า ปาณาติปาตา เวระมณี อทินนาทานา เวระมณี เว้าซื่อๆ คันบ่เฮ็ด มันมีบ่ศีล บ่มี ศีลแปลว่าการสำรวมระวัง การสำรวมระวังกายวาจาให้เป็นปกติ สำรวมใจให้เป็นปกติ เวลานี้พี่น้องสู่คนเป็นปกติ เงียบสงบ คือสิไปฆ่าสัตว์ก็บ่มีในตอนนี้ คือสิไปลักของคนก็บ่มีตอนนี้ คือสิไปนอกอกนอกใจสามีภรรยาไผก็บ่มี คือสิเว้าสิตั๋วสิด่ากันฮ้ายกันก็บ่มี เห็นบ่ล่ะ คือสิไปกินดื่มเครื่องดองของเมา สิ่งเสพติด ยาม้า เฮโรอีน ก็บ่มี ทุกคนตั้งอกตั้งใจจดจ่อในการฟังธรรม ศีลคือการสำรวมระวัง ศีลคือการปกติ ตอนนี้มีสู่คน ยายผู้พาหลานน้อยมาทีหลัง บ่ได้รับนำหมู่ ศีลก็มีท่อหมู่ตอนนี้ บุญเกิดเด้นี่ เป็นบุญแล้วเด้นี่ จากทานมาสู่ศีล จากศีลมาสู่ภาวนา ภาวนาแปลว่าเฮ็ดให้เกิด เฮ็ดให้มี เฮ็ดให้เจริญ ภาวนานี่แปลว่าเฮ็ดให้เจริญ เฮ็ดให้เกิดขึ้น ให้มีขึ้น อิหยังเกิดขึ้นมีขึ้น ความดี ความงาม ให้ความดี ความงาม ความสงบร่มเย็น ความฮัก ความแพง ความเห็นอกเห็นใจกัน มันเกิดขึ้น เฮานั่งเบิ่งลมหายใจเข้าฮู้ ลมหายใจออกฮู้ ผู้บางคนนี่ ยายหลายคนแล้วเด้ สองสามยายตั้งแต่ต้น บ่ติงเด้นี่ ตั้งแต่อาตมาบอกว่าให้นั่งภาวนา เบิ่งลมหายใจ ผู้ลาวตั้งใจตั้งแต่แรก หายใจเข้าฮู้ หายใจออกฮู้ มาจนฮอดปานนี้ อาตมาคำนวณด้วยความรู้สึก ประมาณสิ 20 นาทีแต่เว้ากันมา กายลาว กายเบาละ กายเบา จิตเบา ความรู้สึกโล่งๆ โล่งในใจ ความรู้สึกอิ่มๆ ขึ้นมาในใจ มันมีต่างกันเด้โยม คันเฮาเบิ่งลมหายใจเข้า เบิ่งลมหายใจออก คันเบิ่งสมาธิ สิพุทโธ พุทโธ ยุบหนอ พองหนอ สัมมาอรหังก็แล้วแต่ คันต่อเนื่องกันไปถึง 10 นาที 20 นาที 30 นาที กายเบาจิตเบา ความเอิบอิ่มปีติมันเกิด เงินซื้อบ่ได้ตรงนี้ อันนี้เป็นบุญใหญ่ขึ้นมากว่าทานอีก กว่าศีลอีก คันยิ่งเฮาฟังอะ จิตเฮานิ่งๆ เฮาบ่ปากบ่เว้า เบิ่งลมหายใจแล้วจิตละเอียด ฟังธรรมเข้าใจเลิก เข้าใจเลิก คำว่าเข้าใจเลิกนี่คือมันฮู้ มันเห็น มันเข้าใจตามนั้น บ่ต้องจื่อ บัดนี้ บ่ต้องจื่อ บ่ต้องจำ เมื่อจิตใจสงบแบบนั้น มันฝังลงไปเอง บ่จำเป็นต้องตั้งใจจด บ่จำเป็นต้องตั้งใจจำ แต่สิ่งเหล่านี้มันฝังอยู่ในใจลึกๆ เลย ดีบ่ จั่งอยากให้มันเกิดบุญเป็นสิริมงคลกับบ้านกับเฮือน เป็นสิริมงคลกับโตเฮา กับลูกกับหลาน กับหมดสู่คนพร้อม จากทานมาสู่ศีลสู่ภาวนา อ่อนน้อมถ่อมตน คันเวลาครูบาอาจารย์แสดงธรรม กำลังปรารภธรรม คันเฮาโส เฮาเว้า เฮาจา ลุกไปลุกมาแล้วแต่สิเฮ็ด มันบ่อ่อนน้อม มันบ่เคารพ เมื่อมันบ่อ่อนน้อม บ่เคารพ มันเป็นหยัง บาปติ บาป แต่คันอ่อนน้อมถ่อมตน มีความเคารพ บุญ พระพุทธเจ้าชี้ไว้เป็นบุญกิริยาวัตถุอีกข้อหนึ่ง ข้อที่สี่ บุญกิริยาวัตถุ 10 ข้อที่สี่ อ่อนน้อมถ่อมตน เฮาเข้ามาในบริเวณบ้านของโยมพ่อใหญ่ที ตรงนี้กำลังเป็นสถานลานธรรม เป็นธรรมสภา เฮาให้ความเคารพในสถานที่ ค่อยไปค่อยมา แม้แต่สิลุก แม้แต่สิย่าง จำเป็นสิไปก็ค่อยลุก ค่อยไปค่อยมา คันสิเว้าสิจากันก็ค่อยๆ ปากค่อยเว้า ถ้ามีธุระ มีความจำเป็นค่อยปากค่อยเว้ากัน นั่นคือเคารพในสถานที่ เคารพในพี่น้องป้าลุงสูงต่ำ เคารพในผู้ฟังเทศน์ฟังธรรม เคารพในการแสดงธรรม เคารพในธรรมะคำสั่งสอนของพระพุทธเจ้า ส่ำนี้ก็เกิดบุญเกิดกุศลมหาศาลเลย จากการอ่อนน้อมถ่อมตน เคารพในสถานที่ เคารพในบุคคล ซอยขนขวายในกิจที่ชอบ เฮามาซอยกันขนขวาย ซอยกันจัด ซอยกันแต่งนี่ อย่างอาสน์สงฆ์เนี่ย เอาเตียงมาตั้ง ปูผ้า พับผ้า เห็นบ่ ปูผ้า พับผ้า เตรียมโต๊ะ เตรียมเก้าอี้ ผู้แม่ออกผู้ลางคนก็เข้าโรงครัว เฮ็ดกับข้าวกับน้ำ ยกพาข้าวพาน้ำสู่พี่สู่น้องกิน เฮ็ดกับข้าวกับน้ำสู่พี่สู่น้องกินแล้วก็เก็บถ้วยเก็บจานไปล้าง ด้วยจิตใจที่เอิบอิ่ม จิตใจที่เบิกบาน มีจิตใจเอิบอิ่ม มีจิตใจที่เบิกบาน พอใจ ภูมิใจ ที่พี่น้องมากินข้าวเซาเฮือน กินข้าวกินน้ำที่เฮาเฮ็ดเฮาทำ เป็นบุญจากการให้ทานพร้อม บุญจากการขนขวายในกิจที่ชอบพร้อม ปูสาดปูเสื่อต้อนรับพี่น้องที่มา เป็นบุญหมดนี่ บ่แม่นไทเฮือนเด้ บ่แม่นไทเฮือน บ่แม่นลูกหลานของพ่อใหญ่ที แต่เป็นชาวบ้าน อยากได้บุญมาซอยกันเฮ็ดเนี่ย คือแม้แต่เฮากลับออกไปฟังเทศน์จบกลับเมือบ้าน เห็นขยะมันถิ่มอยู่ตามถนน เป็นกล่องนม เป็นขวดพลาสติก เป็นกระดาษ เฮาเห็นแล้วเฮาเก็บไปถิ่มลงถังขยะปุ๊บ ส่ำนั่นก็เป็นบุญแล้วเด้ ไวยาวัจจมัย บุญจากการขวนขวายในกิจที่ชอบ บ่เกี่ยวกับเฮาเลย บ่ต้องไปรอเทศบาล บ่ต้องรอ อบต. เฮาเห็นแล้วเฮาเก็บเศษแก้วเศษขวด ฝึกลูกฝึกหลานเนี่ย เป็นการสร้างคนในสังคม บ่เสียเปรียบผู้ใด มีแต่ได้กำไรทั้งสิ้น โอ้ย เขาจ้างมาพอแฮงแล้วไปเฮ็ดเสียเปรียบ นั่นแหละคนโง่คิด เฮาเฮ็ดในสิ่งที่มันเป็นคุณเป็นประโยชน์แก่ลูกแก่หลาน แก่บ้านแก่เมือง บ้านเกิดเฮาแท้ๆ เมืองเกิดเฮาแท้ๆ เนี่ย มันได้กำไรอะโยม ซอยขวนขวายในกิจที่ชอบ อันนี้ก็เป็นบุญในงานนี้ก็มี ต่อมาฟังเทศน์ เฮาตั้งใจฟังเทศน์ฟังธรรมเนี่ย แม่นบ่เข้าใจจักความ อาตมาเว้ามาทั้งหมดตั้งแต่ต้นจนปานนี้ แม่นว่าญาติโยมฟังบ่เข้าใจจักความเลย บ่ฮู้เรื่องจักอย่าง อยากเว้าอีหยัง บ่เข้าใจ บ่ฮู้เรื่อง แต่ยินดีสิฟัง ว่าคำเว้าจั่งซี้เป็นธรรมะ เป็นคำสั่งสอนของพระพุทธเจ้า ครูบานำมาเว้าสู่ฟัง แม่นเฮาบ่เข้าใจ แต่เฮาเต็มใจฟัง บุญก็เต็ม 100 คะแนนเต็ม 10 ก็ได้ 10 คะแนนเต็ม 100 ก็ได้ 100 คันเฮายินดีฟัง บ่เถียงบ่โต้ คำว่าบ่เถียงบ่โต้นี่ ก็บ่แม่นว่าบ่เชื่อ พระพุทธเจ้าบ่ให้เชื่อเลย เชื่อเลยก็บ่ถูก ปฏิเสธเลยก็บ่ถูก ฟังไว้ซะก่อน เอาไปขบไปคิด ฟังไว้จำไว้ เอาไปคิดไปพิจารณา มันเป็นคุณเป็นประโยชน์บ่ เป็นเหตุเป็นผลบ่ ถ้ามันเป็นเหตุเป็นผล แล้วมันสิสำบายใจ มันลงได้กับใจเฮาเนี่ย บ่ขัด บ่ฝืน ถูกต้องตามกฎเกณฑ์ของธรรมชาติ สำบายใจ คล่องลองไปนำกัน คันธรรมะที่ถูกนี่ ใจเฮาสิเบาขึ้น โล่งขึ้นดอก คันมันแม่นนี่ มันบ่เห็นโทษเลย ฟังแล้วพินิจพิจารณา เฮาตั้งใจฟัง แม่นบ่ฮู้เรื่องจักความ บ่เข้าใจจักอย่าง บุญคะแนนเต็ม 10 ก็ได้ 10 คะแนนเต็ม 100 ก็ได้ 100 บุญมันได้เต็ม แต่คันโยมเข้าใจถูก ชัดเจนยิ่งกว่าเก่าบัดนี้ มันเลยบุญขึ้นสู่กุศลเนี่ย อาตมาเว้ามาทั้งหมด ตั้งแต่บูชาดอกไม้พุ้น อิมินา สักกาเรนะ พุทธัง ธัมมัง สังฆัง อะระหัง สวากขาโต สุปฏิปันโนนะ คันเข้าใจมันเลยบุญขึ้นไปสู่กุศล มันละเอียดอ่อนกว่ากัน อานิสงส์มันละเอียดปราณีตมหาศาลกว่ากันบัดนี้ จั่งซั้นการฟังเทศน์ฟังธรรมนี่ จั่งเป็นเรื่องสำคัญ พระพุทธเจ้าส่งเสริมเด้ กาเลนะ ธัมมัสสวนัง การฟังธรรมตามกาลเป็นมงคลอันอุดม มงคลเด้นี่ การฟังธรรมนี่ การสนทนาธรรมก็เป็นมงคล การบ่คบคนชั่วก็เป็นมงคล การคบคนดีก็เป็นมงคล การบูชาบุคคล บูชาสถานที่ที่ควรบูชาสักการะก็เป็นมงคล ตั้งตนไว้ชอบก็เป็นมงคล ฐานะปู่ก็คือปู่ ฐานะย่าคือย่า ฐานะพ่อก็คือพ่อ ฐานะแม่คือแม่ วางตนให้ถืกกับฐานะ เป็นลูกวางตนในฐานะลูก เป็นสามีวางตนในฐานะสามี ภรรยาวางตนในฐานะภรรยา ให้มันถูกต้องงดงาม ลูกใภ้ลูกเขย วางตนให้ถูกตามฐานะนั้น นั่นตั้งตนไว้ชอบ อัตตสัมมาปณิธิ เป็นมงคลอันอุดมเด้ บ่มีผู้ใดเสริมให้ บ่มีผู้ใดแต่งให้ เฮ็ดเอาเองทั้งหมดมงคลเนี่ย การฮู้จักให้ทาน เลี้ยงพ่อเลี้ยงแม่ อันนี้ก็แม่น เป็นมงคลคือกัน การฟังเทศน์ฟังธรรมเป็นมงคลพร้อม เป็นบุญพร้อม เป็นทางแห่งการบรรลุธรรมพร้อม เป็นบ่บัดนี้ บุญเกิดกับโยมแล้วเด้ อันต่อมา บุญจากการแสดงธรรม การแสดงธรรมคือการชี้แจง การบอก การกล่าวให้เฮาเข้าใจสัจธรรมความจริง นั่นอันหนึ่ง การทำตนเป็นแบบเป็นอย่างที่ดีที่งาม อันนี้คือการแสดงธรรม อาตมามหาโคกมหาเถื่อน แสดงแปลว่าเฮ็ดให้ปรากฏ ให้ชัดเจนขึ้น ธรรมะคือความถูกต้อง ธรรมะคือหน้าที่ ธรรมะคือความจริง ธรรมะคือความถูกต้อง ธรรมะคือธรรมชาติ กฎของธรรมชาติ ธรรมะคือหน้าที่ โยมพ่อใหญ่ที่ ในฐานะเป็นพ่อบ้านพ่อเฮือน นำลูกนำเต้า เฮ็ดบุญเฮ็ดทาน ฉลองบ้านใหม่เฮือนใหม่ อันนี้ก็ทำหน้าที่เด้ แสดงธรรมของผู้เป็นพ่อเด้ ในขณะเดียวกัน แสดงธรรมของความเป็นลูก คิดฮอดพ่อใหญ่ลี่ คิดฮอดแม่ใหญ่จูม ผู้พาเกิด เลี้ยงมาพาใหญ่ เฮ็ดบุญในมื้อนี้ก็ตั้งใจอุทิศถึงพ่อถึงแม่ แสดงบทบาทของความผู้เป็นลูก มีความกตัญญูกตเวที คิดฮอดโยมแม่ใหญ่ไอ เลิศล้ำ อันนี้สิเป็นภรรยา คิดฮอดคู่ทุกข์คู่ยาก คู่บุญคู่บารมี ได้ร่วมสุขร่วมทุกข์กันมาหลายปีดีดัก มีลูกมีเต้าสร้างฐานะมาพอควร ร่วมสุขร่วมทุกข์ไห้นำกันก็นับบ่ถ้วน เวลาที่ทุกข์ใจเสียใจฮ้องไห้ใส่กันนี่ นับบ่ถ้วน ในคราวที่มีความสุขยิ้มแย้มแจ่มใสหัวเราะนำกัน นับบ่ถ้วน หิว เวลามันหิว หิวนำกัน อดนำกันก็นับบ่ถ้วน อิ่มนำกันก็นับบ่ถ้วน หนาวนำกัน ฮ้อนนำกัน นับบ่ถ้วน แต่มื้อนี้โยมแม่ใหญ่ไอจากไป บ่มีมื้อกลับ พ่อใหญ่ที่เฮ็ดเฮือนใหม่ อ้าว ฉลองเฮือนใหม่ เฮ็ดบุญก่อนนะ อุทิศบุญหาเฒ่ายายไอก่อนนะ นี่กำลังแสดงธรรมในฐานะของสามี คิดฮอดคุณงามความดีแม่ใหญ่ลาวนึ่งข้าวเป่าไฟเฮ็ดให้อยู่ให้กินตลอดชีวิต เคยปลอบโยน เคยให้กำลังใจกันเวลาที่ท้อแท้ บัดมื้อจั่งสิคิดฮอดคิดถึง กระทำหน้าที่ของสามี บทบาทนี้ นี่คือการแสดงธรรม ลูกๆ หลานๆ คือกัน พี่น้องซุคน ญาติโยมซุคนมานั่งฟังเทศน์ฟังธรรมนี่ กำลังแสดงบทบาท กำลังแสดงธรรมของความเป็นผู้ฟังธรรม ฟังธรรมต้องสงบ ฟังธรรมต้องนิ่ง เห็นบ่ ฟังธรรมด้วยความเคารพ โยมกำลังแสดงออกถึงบทบาทของผู้ฟังเทศน์ฟังธรรม นี่คือแสดงธรรมเด้ บ่แม่นอาตมาผู้เทศน์ผู้เว้าอย่างเดียว คันเฮานิ่ง เฮาสงบ เฮาเรียบร้อย ส่งต่อไปถึงลูกถึงหลาน นี่เด็กน้อยมา เห็นเด็กน้อยมานั่งอยู่นี่ เห็นผู้ใหญ่นิ่ง เขานิ่ง เห็นผู้ใหญ่เงียบ เขาเงียบ คันเฮานำเขาถูกทางบัดนี้ ลูกเต้าเหล่าหลานใหญ่มา เขาก็สิเฮ็ดตามเฮาในสิ่งที่ถูก แต่คันเฮานำเขาในทางที่บ่ถูก เด็กน้อยก็เฮ็ดนำในทางบ่ถูก เห็นบ่โยม เห็นบ่ มันเป็นมรดกตกทอดจากรุ่นสู่รุ่น อย่างปีใหม่นี่ มีโรงเรียนใดสอนว่า ปีใหม่สูต้องกินเหล้า เอาเพลงมาเปิด ฟ้อนข้างถนน กลางถนน ผู้ใดสอน ฮะ สงกรานต์ต้องเอาตู้มาตั้งข้างทาง เอาน้ำมาตั้ง แล้วก็กินเหล้า ไปขวางรถ สาดน้ำใส่กัน คันวัยรุ่นก็ต้องมองหน้ากัน มันเหลียวเบิ่งหน้าก็ต้องตีกับมัน ต้องตีมัน ผู้ใดสอน นั่นคือมรดกสืบทอดกันต่อๆ ต่อๆๆ มันบ่ดีบ่งามแต่ก็สืบต่อ นั่นก็คือการสอนคือกันเด้ เป็นมรดกโดยบ่ฮู้ตัว แต่นี่เฮาต้องการสิ่งดีสิ่งงาม ให้มันไปอยู่ในใจลูก ให้เป็นวิถีชีวิตของลูกเต้าเหล่าหลาน เฮากำลังแสดงธรรมอย่างว่า ฟังเทศน์ฟังธรรมด้วยอาการสงบ อ่อนน้อมต่อผู้หลักผู้ใหญ่ ฮู้จักแม่ป้าพ่อลุงพ่อปู่แม่ย่า น้าบ่าวน้าสาว เว้าจากันด้วยความสุภาพอ่อนโยน นี่ก็คือการแสดงธรรม บ่แม่นแต่อาตมาเว้าอย่างเดียว เฮาทำบุญในพระพุทธศาสนานี่ คือโยมพ่อใหญ่ที่เตรียมมีเครื่องสังฆทานต่างๆ เฮ็ดให้พี่ให้น้องให้ลูกให้หลาน โดยเฉพาะลูกหลานได้สืบทอด นี่ก็คือการแสดงธรรมเป็นบุญอีกข้อหนึ่ง อันต่อมาอุทิศส่วนบุญ บางครูบาอาจารย์เพิ่นสิจบ เพิ่นก็ให้พรเฮา เฮาก็กรวดน้ำอุทิศไปถึงโยมแม่ใหญ่ไอ นายสุนทร นายสุกร นายบุญเสริม เด็กชายสุเทพ พ่อใหญ่ลี่ แม่ใหญ่จุ่ม เฮาก็กรวดน้ำ ตั้งอกตั้งใจอุทิศไป บุญจากการอุทิศส่วนบุญ อาตมาเทศน์จบก็สิคือกันอีก กรวดน้ำรับพรก็สิกรวดน้ำอุทิศส่วนบุญส่วนกุศลไปถึงญาติผู้ล่วงลับอีก นอกจากบุญด้วยการอุทิศส่วนบุญ บุญจากการอนุโมทนาบุญ มาเพาะมาโม่ โบราณเพิ่นเว้าสั้นๆ โม่บุญนำเพิ่นก่อน อันนั้นก็แม่น อันสาธุนี่ก็แม่นเด้ คันคืออาตมาเทศน์อยู่ตอนนี้ก็สิมีคนสาธุบักหลายนี่ อย่างน้อยๆ เป็นพัน 2,000 เนี่ย อย่างน้อยๆ เป็นพันมี อยู่ต่างประเทศก็มี อยู่ไสก็มี สาธุเข้ามาในหน้าเฟซนี่ สาธุ โบราณเพิ่นจั่งฉลาด เฮ็ดบุญทอดกฐินทอดผ้าป่า แต่ก่อนนี่เห็นบ่ เพิ่นสิทอดกฐินนี่บ่ได้มีการ์ด บ่ได้มีโทรศัพท์อิหยังบอกกันคือซุมื้อ มื้ออื่น มื้อฮือ อีกสองมื้อสามมื้อสิทอดกฐินนี่ เพิ่นจูดบั้งไฟตูม เอาไม้ไผ่มาตอกตอกตอก แล้วเอาขี้เกียจยัดใส่เฮ็ดขันซะเนาะ มันจั่งดังแฮง มันแน่นยิ่งแตกดัง ตึ้ม ตึ้ม คันได้ยินทางนี้ คาดว่าอีกสองสามมื้อสิมีการทอดกฐินไปแล้วเด้ สมัยก่อนเด้ แต่เฮาบ่ทันเกิดพุ้น บ่มีข่าวมาบอก บ่มีวิทยุกระจายข่าว แต่ในฤดูการทอดกฐินนี่ ได้ยินเสียงบั้งไฟตูมแตกทางใดไปทางนั้น บ้านสังแกเนี่ย ถ้าสมมุติว่ามันดังอยู่ทางบ้านเสม็ด ไปบ่ว่าสิไปกินเจ้าภาพเด้ โบราณเด้นี่ พี่น้องบ้านสังแกสิไปเอาบุญกฐินนำบ้านเสม็ด เฮ็ดจั่งใด เตรียมข้าวเตรียมน้ำเจ้าของไป เอาข้าวไปหุง เอาข้าวไปนึ่ง คันไปนอนคืนก็ตามเด้ เตรียมกับข้าวกับน้ำของอยู่ของกินไปเอง ย้านเจ้าภาพเพิ่นได้บุญนำ ย้านเจ้าภาพเพิ่นแบ่งบุญ ฮอดยามก็ไปหลอนเอาโลด เอาผ้าเอาแพ เอาก้อนเงินก้อนทอง เอาของเข้าไปร่วมกองกฐินปุ๊บปั๊บ เอาบุญนำเพิ่น แต่ซุมื้อนี่ ว้าย มาสิเอาไป เพิ่นบอกงานก็เทิงจ่มเทิงว่า ไปซอย 100 นี่กินอยู่หมดมื้อ ตูดจนผ้าขาด แต่ซุมื้อบ่ค่อยตูดแล้วเนาะ ห่อเมือไป กินก็กินอิ่มแล้ว ห่อก็ห่อ บัดนี้เพิ่นเฮ็ดใส่ถุงให้ เทิงสุกเทิงดิบ ไปฮอดเฮือน โอ้ย ซอยตั้ง 100 คือให้น้อยแท้ จ่มอีก ได้อยู่บ่บุญเนี่ยน่ะ ฮะ โยมว่าสิได้บ่ ขี้ถี่เนาะ กูซอยตั้ง 100 เบิ่งแน่สูนี่ เบิ่งแน่นี่ ได้หลายโพดแล้วบุญ บ่ได้ แต่คันด้วยเหตุผลที่พระพุทธเจ้าเพิ่นสอนนี่ อนุโมทนา แม้แต่มาร่วมบุญร่วมงาน โอ้ย อนุโมทนานำเด้อ ใหญ่ที่เด้อ ตาที่เด้อ สาธุนำเด้อ บ่มีหยังก็ยกมือใส่หัวด้วยจิตด้วยใจศรัทธาเลื่อมใส อันนี้บุญเกิด ทางที่สิเกิดบุญที่พระพุทธเจ้าสอน อันสุดท้ายทิฏฐุชุกรรม ท ทำความเห็นให้ถูกต้องถูกตรง เชื่อว่าบาปมี บุญมี ชาติหน้าชาติก่อนมี นรกสวรรค์มี เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง บุคคลหว่านพืชจั่งใดก็ได้ผลจั่งซั้น เฮ็ดดีก็ดีเอง เฮ็ดชั่วก็ชั่วเอง บ่มีพระเจ้า บ่มีพระพรหมทางใดสิมาลิขิตดลบันดาลให้เฮาดีเฮาชั่ว โยมเบิ่งดีๆ เด้ บ่มีพระเจ้าทางใดดลบันดาล แม้แต่ศาสนาคริสต์ซุมื้อเพิ่นก็เปลี่ยนใหม่แล้ว ถ้าเราทำดีแล้วพระเจ้าจะช่วยเราทีหลัง เห็นบ่ ไปเบิ่งเด้อ แต่ก่อนว่าพระเจ้าดลบันดาล เด็กน้อยมันบ่เชื่อ เด็กน้อยฝรั่งมันบ่เชื่อ มันว่ามันยืนอยู่ขาเจ้าของ หากินเอง หนาวก็ห่มผ้าเอง หิวก็กินข้าวเอง พระเจ้าบ่เฮ็ดให้มันเซาหนาว บ่เฮ็ดให้มันอิ่ม บ่มีเงินก็หาเอง พระเจ้าบ่เห็นเอามาให้ พุ้น ก็เลยเว้าใหม่บัด ให้ท่านทำดี จงพยายามทำดี ทำดีที่สุดแล้วพระเจ้าจะช่วยทีหลัง แต่พระพุทธเจ้าเว้าแต่ใดแต่ไรเด้ อัตตาหิอัตโนนาโถ ตนแลเป็นที่พึ่งแห่งตน เห็นบ่ล่ะ จั่งซั้นบ่มีพระเจ้าทางใดดลบันดาล บ่มีพระพรหมทางใดลิขิตชีวิตเฮาดอก พี่น้องชาวคริสต์ ชาวอิสลาม ชาวพุทธคือกัน เฮ็ดดีก็ดีเอง เฮ็ดชั่วก็ชั่วเอง ในมื้อนี้คือกัน เฮาตั้งใจสร้างกองบุญกองกุศลด้วยจิตใจที่เคารพนับถือในพระพุทธศาสนา ในคำสั่งสอนของพระพุทธองค์ เฮาก็จั่งตั้งอกตั้งใจพาพี่พาน้องเฮ็ดบุญเฮ็ดกุศลขึ้นมา เห็นว่ามันเป็นบุญล่ะ อาตมาก็เพียงแค่ว่าทำความเข้าใจเพิ่มเติม ให้พี่น้องตั้งอกตั้งใจเด้อ สู่ผู้สู่คน ผู้เฒ่าผู้แก่ก็มี เด็กน้อยเหล่าหลานก็มี จักเฮาสิเจ็บป่วยมื้อใด จักเฮาสิล้มตายมื้อใด อย่าประมาทว่าเฮายังหนุ่มยังสาว บ่เจ็บบ่ไข้บ่ป่วยดอก คือสิบ่ตายง่ายดอก อย่าไปหาเว้า เด็กน้อยตายก็หลาย หนุ่มสาวตายก็หลาย บางเทื่อบ่เจ็บบ่ไข้บ่ป่วยเด้ มื้อวานเนี่ยอาตมาไปเทศน์งานหนึ่ง 53 ปี ลาวก็บ่เป็นหยังดอก ลาวไปดำนาจ้าง ไปดำนาจ้างตอนเที่ยงนี่กินข้าวเที่ยง พอกินข้าวเที่ยงแล้ว เซามีแฮงจักหน่อยก่อน เพิ่นว่า ไปดำนาจ้างเด้นี่ ผู้หญิง กินข้าวเที่ยงแล้ว โอ้ย เหยียดหลังจักหน่อย นอนลงก็ไปเลย บ่ได้สั่งไผจักความ บ่ได้มีสัญญาณอิหยังเด้ กินข้าวแล้วเพิ่นว่า พักจักหน่อย เพราะว่าคันงานนาจ้างมันก็เป็นพัฒนาเนาะ แต่ก่อนนี่เฮ็ดจนค่ำจนมืด หลกกล้าซอยกันกับเจ้าภาพ ไปแต่เช้าจนมืด พากินข้าวบ่าย 2 ก็บ่าย 2 บ่าย 3 ก็บ่าย 3 แต่ซุมื้อเฮ็ดดำนาจ้างก็พักเที่ยงคือกัน 2 โมงปุ๊บ จั่งค่อยดำ เที่ยงปุ๊บ หยุดปั๊บ แม่นบ่ล่ะ พอได้กินข้าวแล้ว มันบ่ทันบ่าย 1 บ่าย 1 จั่งสิลงมือ ว่ากินข้าวแล้วนอนเหยียดหลังจักหน่อย เพิ่นว่า นอนลง ไปเลย สิปั๊มหัวใจ สิเอาไปหาหมอ หมอเขาก็ว่า เสียชีวิตตั้งแต่พุ้นแล้วละ ก็เผามื้อวาน เห็นบ่ บ่ได้มีสัญญาณอิหยังเลยโยม จั่งซั้นการสร้างบุญสร้างกุศล เฮ็ดคุณงามความดีให้ฟ้าว อย่าถ่ามื้อนั้น อย่าถ่ามื้อนี้ อย่าถ่าฤกษ์งามยามดี เฮ็ดดียามใดดียามนั้น ก็คือเวลานี้ โยมพ่อใหญ่ทีพร้อมลูกพร้อมหลานพร้อมพี่พร้อมน้อง ได้ตั้งอกตั้งใจสร้างกองบุญกองกุศล อาตมาก็ได้เว้ามาทั้งหมดละ กิริยาที่สิเกิดบุญ นับตั้งแต่พี้ บูชาดอกไม้ไหว้พระ สมาทานศีลก็ตาม ให้ทานก็ตาม เจริญภาวนาก็ตาม อ่อนน้อมถ่อมตนก็ตาม ขวนขวายในกิจที่ชอบก็ตาม ฟังเทศน์ฟังธรรม แสดงธรรม ทำตนเป็นแบบอย่างที่ดี อุทิศส่วนบุญ อนุโมทนาบุญ ทำความเห็นให้ถูกต้องถูกตรง ให้เฮาเชื่อ บาปมีอีหลี บุญมีอีหลี ชาติหน้าชาติก่อนบ่แม่นเรื่องเว้าเล่น เจ้าของเฮ็ดดีก็ดีเอง เฮ็ดชั่วก็ชั่วเอง สิให้คนอื่นรับบาปแทนก็บ่ได้ ให้คนอื่นรับบุญแทนก็บ่ได้ คนสิได้บุญนำเฮาก็ย้อนอนุโมทนา โยมแม่ใหญ่ไอก็ตาม นายสุกรก็ตาม นายบุญเสริมก็ตาม เด็กชายสุเทพดอกจันทร์ พ่อใหญ่ลี่ แม่ใหญ่จูม เลิศล้ำ สิได้บุญนำพ่อใหญ่ที นำพี่นำน้อง นำเฮาซุคนนี่ ย้อนเพิ่นอนุโมทนา จั่งใดก็อนุโมทนา อันนี้เว้าสุดท้าย กิริยาอาการแบบนี้ ดวงจิตวิญญาณผู้เพิ่นฮู้จัก บ่ว่าสิผู้เป็นสัตว์นรกก็ตาม ญาติเฮาพ่อแม่พี่น้องผู้ไปตกนรกก็ตาม ผู้ไปเป็นเปรตก็ตาม เป็นอสุรกายก็ตาม เป็นเทวดาก็ตาม เพิ่นเป็นอทิสสมานกาย กายทิพย์ เฮาเหลียวบ่เห็นเพิ่น เพิ่นฮู้เฮาแต่เฮาบ่ฮู้เพิ่น โยมพ่อใหญ่ทีเฮ็ดบุญบ่ได้ไปแจกการ์ด บ่ได้ส่งโทรศัพท์ไปบอกดอก แต่คันเพิ่นอยู่ในภพภูมิที่สามารถจะฮู้ได้ เพิ่นฮู้ เพิ่นมา มาเห็นพี่เห็นน้อง แม่ป้าพ่อลุง น้าบ่าวน้าสาว นั่งฟังเทศน์ฟังธรรมด้วยอาการสงบ ด้วยความเคารพศรัทธาจั่งซี้ เพิ่นอนุโมทนา เพิ่นสิได้แน่นอน เพิ่นอนุโมทนา อนุโมทนาแปลว่าอ่อนซ้อน แม่ออกพ่อออกลองนึกถึงว่า เฮาเว้าคำว่า โอ้ย เป็นตาอ่อนซ้อนเนาะ ผู้ใดเคยว่าแหน่ยกมือขึ้น นั่นแหละ ไปเห็นอิหยังก็ตาม เห็นเฮือน เห็นซาน เห็นต้นไม้ เห็นผัก เห็นหญ้า เห็นรถ เห็นลา เห็นผู้ เห็นคน คนสวย คนงาม คนรูปหล่อ หยังก็แล้วแต่ คันว่า โอ้ย เป็นตาอ่อนซ้อนเนาะ แม้แต่เห็นงัวงาม เห็นควายงาม โอ้ เป็นตาอ่อนซ้อนเนาะ เห็นข้าวงาม ผักงาม โอ้ย เป็นตาอ่อนซ้อนเนาะ เฮาเว้าคำว่าเป็นตาอ่อนซ้อน เว้าออกมายามใดนี่ ใจเฮาสะอาดที่สุด โยมซ้อมเบิ่งเด้อ นั่นคือสภาวะ สภาพของจิตที่มันอ่อนโยน มันสะอาด มันยินดีนำอีหลี เป็นตาอ่อนซ้อนเนาะ คันว่า โอ้ย กูบ่อ่อนซ้อนดอก เคยว่าบ่บัด โอ้ย กูบ่อ่อนซ้อนดอก อันนี้บอกบุญบ่ฮับ แต่คัน โอ้ย เป็นตาอ่อนซ้อนเนาะ อันนี้จิตใจอ่อนโยน บุญเต็มๆ เลย บุญไหลเข้าใจเต็มบับโลด ญาติเฮาที่ล่วงลับนี่ มีชื่อในนี่ก็ตาม ผู้บ่มีชื่อก็ตาม คันมาเห็นอาการกิริยาที่เป็นบุญ อาตมารับรองด้วยความเข้าใจของอาตมาเด้ ด้วยความเข้าใจที่บวชมา ศึกษามา ทำความเข้าใจมา เห็นบรรยากาศของพี่น้องสู่คนที่นั่งในเฮือนพ่อใหญ่ทีมื้อนี้ บรรยากาศที่เงียบสงบ ทุกคนมีความเคารพ ตั้งอกตั้งใจฟังเทศน์ฟังธรรมเนี่ย อากัปกิริยาแนวนี้ บ่ว่าญาติเฮาสิในอดีตก็ตาม ปู่ย่าตายายบ่ได้มีชื่อในนี้ก็ตาม คันเพิ่นไปเป็นสัตว์นรกก็ตามเด้ ไปเป็นเปรตก็ตามเด้ เป็นอสุรกายก็ตามเด้ เป็นเทวดาก็ตามเด้ เป็นพรหมก็ตาม ถ้าเพิ่นเห็นอากัปกิริยานี้ ได้ฮู้ข่าวอันนี้ เพิ่นอ่อนซ้อน คันเพิ่นอ่อนซ้อนนำปั๊บ เพิ่นได้บุญทันที จั่งว่าโยมจื่อไว้ คันมีบุญต่อไป งานต่อไปก็ให้มันเป็นบรรยากาศแบบนี้ 5 นาทีก็ตาม 10 นาทีก็ตาม ยิ่งได้นั่งเจริญสมาธิภาวนา แล้วก็ฝากสุดท้ายไป ก่อนหลับก่อนนอน อยู่บ่อนนอนนั่นละ กราบพระลงไปก็นั่งนิ่งๆ 3 นาที 5 นาทีก็เป็นบุญมหาศาลเนาะ มื้อนี้สมควรแก่เวลา อนุโมทนาสาธุกับญาติโยมสู่ผู้สู่คน โดยเฉพาะเจ้าภาพใหญ่ โยมพ่อใหญ่ทีเลิศล้ำ ได้พาพี่พาน้องพาลูกพาหลาน สร้างกองบุญกองกุศลเพื่ออุทิศไปถึงโยมแม่ใหญ่ไอ นายสุกร สุนทร สุนทรมันบ่มีนอหนู อาจารย์กำลังสงสัยว่ามันสิผิดบ่น้อ ก็ลืมถาม ต้องขออภัย นายสุทรบ่ นายสุทร สมปอว่านายสุกร นายสุทร นายบุญเสริม พ่อใหญ่ลี แม่ใหญ่จูม เลิศล้ำ เด็กชายสุเทพ ดอกจันทร์ แล้วก็ปู่ย่าตายายบรรพบุรุษที่ล่วงลับจากไป อนุโมทนาสาธุเด้อ บุญใดกุศลใดที่ญาติโยมได้สร้างได้ทำ ขอจงไปถึงญาติผู้มีรายชื่อที่นามที่เอ่ยมา แม้กระทั่งผู้ใดบ่ได้เอ่ยชื่อออกนาม เป็นญาติโกโหติกาของญาติโยมทั้งหลาย ก็ขอให้ได้มีส่วนร่วมในบุญในกุศลนี้ ถ้าหากว่ามีความทุกข์ก็ขอให้พ้นไปจากทุกข์ ถ้ามีความสุขก็ขอให้สุขยิ่งๆ ขึ้นไป สุดท้ายขอบุญกุศลเหล่านั้นจงสะท้อนย้อนกลับมาปกปักรักษา คุ้มครองญาติโยมสู่ผู้สู่คน ให้มีสุขภาพที่สมบูรณ์แข็งแรง อายุมั่นขวัญยืน เจ จริญงอกงามในพระธรรมคำสั่งสอนขององค์สมเด็จพระบรมศาสดา ให้ยิ่งยิ่งขึ้นไปโดยทั่วกันทุกท่านทุกคนเทอญ